และนี่ก็เป็นอีกหนึ่งวันของวันทำงานของผมนะครับผม เก่าตามเคยนะครับผม สายย่าง ย่างฮอดหน้าปากซอย 16 นะทุกคน สิเห็นหมาน้อยนี่เนาะ มื้อนั้นข้อยไปถ่ายตัวเดียว ถ่ายตัวเดียวบ่ได้ทุกคน รุมมาเบิดสี่โตเลย ให้ถ่ายเบิดสี่โต ผู้ใดจั่งได้ปะ หลายคนก็ถามอ้ายอำว่าบ่เมื่อยบ่ ว่าย่างบักไกลๆ นี่ย่างผู้เดียว จริงเลยทุกคน จากท่าดินแดงไปหาเยาวราชนี่คนโคตรหลายเลย ได้ย่างไปเฮ็ดงานแต่ละมื้อ หามเฮือมากับผู้ใด 20-30 คนผู้ใด คันสิบ่กว่า หลังจากลงแต่เฮือก็ไปไผไปมันเลยทุกคน บางคนก็ไปคลองถม ก็อยู่แถวๆ สำเพ็ง และสำเพ็งมันก็มีสองฟากทางเนาะทุกคน พ่ออำเลยย่างเข้าถนนทรงวาด แล้วก็ย่างเข้ามาพี้แหละ เลาะเข้ามาทางตลาดเก่าพี้แหละ พ่ออำก็คือซอยที่พ่ออำเฮ็ดเวียกก็คือซอยอยู่ตรงกลางระหว่างเจริญกรุงกับเยาวราชเด้อทุกคน เฮาก็กินโอวัลตินเนาะทุกคนเนาะ มาอีกเทื่อหนึ่งก็พักเที่ยงแล้วเด้อทุกคน พ่ออำออกมาซื้อกับข้าวคือเก่า ข้าวนี่ล่ะทุกคน ร้านอ้ายน้อยนี่ล่ะ ขาประจำของพ่ออำ มื้อนี้กินก็มีหลายอย่าง พ่ออำจะกินต้มปลานิลเนาะมื้อนี้ คือบ่ได้กินโดนเลยต้มปลานิลนี่ก็ ข้าวร้านอ้ายน้อยเพิ่นก็แซ่บเบิดซุอย่างอีหลีเด้อทุกคนเอ้ย ก็บ่ได้ว่าหยองเด้ เพราะว่าขอบเขตบริเวณนั้นนี่บ่มีร้านไผสู้ร้านลาวดอกกับข้าว บ่ว่าสิเป็นลาบก้อย ปิ้งไก่ ปิ้งปลา อิหยังก็แซ่บ รู้สึกว่ามันสะอาดนำหั้นนะทุกคน ลาวเฮ็ด ขอบคุณหลายๆ เด้อครับผมที่ติดตามบ่าวอำ